저쪽이 아주 보이는 게 북한, 멀리 보이는 게 북한인데, 와, 지금 옛날에는 그 증을 쳤었거든요. 근데 증도 안 주고 그냥 신분증만 검사하고 그냥 보내네요, 요즘에는. 여기 들어올 때 여기서 저기 증 같은 거 내고 이제 반납하고 이렇게 나갔거든요. 이제 요즘에는 이제 바뀌었어요. 그냥 신분증만 검사하고 전화번호만 내고 이렇게 가는 것 같아요. 일단 전망대로 있는 대로 한번 일몰이 떨어지니까 한번 제일 가까운데, 북한하고 제일 가까운데 한번 촬영하도록 하겠습니다. 여러분들, 만양대 정상, 만양대 정상인데 저기가 이제 북한이에요. 북쪽인데 소리가 개하네. 여기 오니까 소리가 개. 와, 저 뭔 소리야? 그냥 바람 소리도 기신 소리도 아닌데 뭐 동물 소리도 나고 귀신 소리도 나요, 여러분들. 오늘 캠핑하러 왔는데 오, 이렇게 울은 소리도 나요. 이렇게 좀 확대해볼까요? 들리죠? 들려. 야, 소리가 엄청 커요. 개한 소리네, 개한 소리. 안녕하세요. 아니, 저 소리가 뭐예요, 저거요? 개한 소리가 나네요, 그거? 이쁘게요. 예. 네. 이불 개한 소리가 나요, 막. 소리가. 밤에도 들려인 거예요? 밤에도 저런 소리 들려요? 네? 밤에 소리. 밤에 소리 나잖아요. 밤에도요? 네. 몇 시까지 내는 거예요? 이제 한 10시까지면 나지 않아요? 네. 아주 연하게 다섯 번 온 거 있는데 사가지 가신다. 총각. 예? 뭐요? 아주 연해요. 아, 이거요? 네. 이거 아욱도 좋고 아주 아욱도 연해요. 밑장만 뜯어서. 얼마씩 파는데, 이거요? 이거 5,000원씩 받았는데요. 이거 하나요? 네. 아, 이거. 아주 그리면 좋아요. 예? 하다가 좀 잡다가 떠지고. 이거 뭔데요? 네? 아홉국? 아욱국. 아홉국이요? 네. 입자리만 따서야 여는 거. 늦게 심은 거 얼가. 아, 그리만 손 안 대고. 이거 5천 드릴게요. 이것도 네? 좀 봐요. 우리 집에 농사져요. 우리 집에도 있어요. 이거 있어요. 예. 이것만 가져갈게요. 이거 아홉국. 이거 총각 모양 가져가셔. 아니, 그건 아니에요. 그 톡에 다듬어놔서 예? 그 톡에 다듬. 아니에요. 그건 안 가져갈게요. 그거만요? 이것만 가져갈게요. 돈 드릴게요, 돈. 야옹. 먹을게요, 할머니. 예. 예. 아, 예. 잘 먹겠습니다. 이제 청망대 여기 한번 올라가 볼게요. 여기 금방 올라오면은 이렇게 한 5분도 안 걸려요. 한 3분? 저기다 주차해놓고 이렇게 올라오면 3분밖에 안 걸리거든요. 이렇게 탁 사람들이 이렇게 통일을 위해 할 수 있는 것을 밀고 기다리는 거. 누가 욕도 써놓은 것 같은데? 욕하지 않고 정진해야 된다. 야, 이거 뿌듯트롯도 있네. 여기서 뭐 차도 팔고 그런다는데 지금은 들어가셨나봐요. 자, 이렇게 해서 여기 전방대 다 올라왔네요. 이렇게 여기가 이제 산책로로 이렇게 올라갈 수가 있나봐요. 산책도 할 수가 있고. 잠깐 지금 시간이 너무 늦어가지고 이렇게 왔네. 야, 이게 둘레길인가봐요. 이렇게 다 둘레. 교동도 추억의 여행. 자전거도 이렇게 빌려줄 수가 있나 보네요. 이렇게 자전거도 빌려주나 봐요. 대전에 자전거도 이렇게 역사가 이러시나 봐요. 이렇게 딱 선생님들이 기도해 계십니다.
사연에 적어달래요. 이러신다. 이게 만안경 이렇게 볼 수가 있거든요. 지금 이제 어떻게 보일라나? 보인다. 보여, 보여. 야, 제대로 초소가 있네. 여기 앞에를 초소 보고 있네. 야, 건물도 있고, 건물이 새로 졌나봐요. 여기 옛날같이. 저기 자전거 타고 다닌다. 자전거 타고 와. 자전거 타고 왔다 갔다 해요. 차도 다닌겨. 이야, 뭐야, 저거 차가. 이야, 신기하네. 차는 없었는데 차가 다니네. 항상 걸어 다녔었는데. 참, 희한하네. 신기하다. 차가 다닌겨, 차요. 저쪽에서 개한 소리가 나는데, 저 주민들도 내가 봤을 때는 엄청 괴로울 것 같아요. 여기도 괴롭고 그쪽도 괴로울 것 같은데 지금 조용해요. 지금. 근데 밤에도 한참 켜놓았어. 한 몇 시간 동안 이제 켜놓는다고 하는데 지금 이제 밥 시간 되니까 이제 조금 조용해진 것 같아요. 예전에 한 17년도에 왔을 때는 그때 왔을 때는 진짜 막 여기서 이북에서도 그 나만의 뭐 어쩌고저쩌고 그냥 말만 했었거든요. 근데 우리나라에서는 친색이 노래 틀어놓고 그랬었는데 지금은 우리나라에서 방송을 안 하네요. 네. 똑같이 할 수가 없죠. 갱갱 기승 소리 내고 막. 와. 근데 저 진짜 차도 다니고 신기하게 제대로 우리나라보다 볼 게 없네. 건물도 새로 싹 짓고 건물도 새로 싹 지고 허름한 건물들이 없는 것 같아요. 야, 건물 저 신축이다. 완전히 건물 진짜 멋지게 졌네. 쟤들 저기 이름이 쓰는 게 사회주의 이 만세라고 써 있어요. 사회주의 만세. 야, 건물이 저긴 뭐야? 건물이 우리 뭐 학교 같이 있는 건데, 야, 이거 뭐 어떻게 확대를 보여드릴 수가 있어야지 뭐. 야, 건물이 진짜 신축으로 지었네, 쟤들 하나. 근데 저거 오른쪽으로 딱 들어보니까 마을이, 마을은 그대로였고, 마을은, 야, 사람들도 되댕기네, 저기. 이야, 여러분들 사람들도 되댕겨, 저기. 야, 저거 어떻게, 야, 자전거 타면서 되댕기는데, 와, 신기하다. 신기해. 사람들 많이 되댕기네. 사람들 많이 되댕, 저 뭐야. 사람들 많이 되댕겨, 쟤들. 야, 뭔 자전거를 줄로 타고 다니네. 야, 좀 뭐. 아무튼, 이렇게 보시면 진짜 신기하네요, 여기. 건물들도 새로 멋지게 저는 것도 있고, 우리 그때 17년도에 왔을 때나 건물이 진짜 막 흐지부지하거든요? 막 귀신 나올 것 같이 건물이었었는데 다 부시고 다 새로 졌어요, 제대로. 자, 여러분들 6.25 전쟁 때 이렇게 사진들이 있네요. 자, 옛날 모습이. 이게 이제 북한 포도들이구나. 북한 포도들. 이렇게 나와서 이쪽으로 건너서 북한의 모습. 북한 모습이래. 이렇게 사진.